백석, 1936년 사슴 시집 중에서 얼룩소 영각에 나온 가지랑집, 여운한 골쪽, 고방, 모닥불, 고야, 오리망아지, 토끼. 가지랑집. 승냥이가 새끼를 치는 전에는 쇠매 든 도적이 났다는 가지랑 고개. 가지랑집은 고개 밑에 산 너머 마을에서 도야지를 잃는 밤짐승을 쫓는 깽재미 소리가 무섭게 들려오는 집. 닭, 개, 짐승을 못 놓는 맷도야지와 이웃 사촌을 지나는 집. 예순 넘은 아들 없는 가지랑집 할머니는 중같이 정해서 할머니가 마을을 가면 긴 담뱃대에 독하다는 막설애기를 몇 대라도 붙이라고 하며 간밤엔 섬돌 아래 승냥이가 왔었다는 이야기. 어느매 산골에선간 곰이 아이를 본다는 이야기. 나는 돌나물 김치에 백설기를 먹으며 옛말에 구신집에 있는 듯이 가지랑집 할머니, 내가 날때 죽은 누이도 날때 무명필에 이름을 써서 백지 달아서 구신 간시렁에 갓 당직개에 넘어 넣어, 당직개에 넣어 대감님께 수영을 드렸다는 가지랑집 할머니. 언제나 병을 앓을 때면 신장님 단련이라고 하는 가지랑집 할머니. 구신의 딸이라고 생각하면 슬퍼졌었다. 토끼도 살이 오른다는 때, 아르테즘 펄이에서 제비꼬리, 마타리, 쇠조지, 가지치, 고비, 고사리, 두릅순, 회순, 산나물을 하는 가지랑집 할머니를 따르며 나는 벌써 달디단 물구지 우림, 둥글레 우림을 생각하고 아직도 먼른 도토리묵, 도토리범벅까지도 그리워한다. 뒤울한 살구나무 아래서 광살구를 찾다가 살구 벼락을 맞고 울다가 웃는 나를 보고 밑구멍에 털이 몇 자나 났나 보자고 한 것은 가지랑집 할머니다. 살복숭아를 먹다가 씨를 삼키고는 죽는 것만 같아 하루 종일 놀지도 못하고 밥도 안 먹은 것도 가지랑집에 마을을 가서 당새 먹은 강아지 같이 조아라고 지보래를 설레다가였다. 여운한 골쪽. 명절날 나는 엄마 아베 따라 우리 집 개는 나를 따라 친할머니, 친할아버지가 있는 큰 집으로 가면 얼굴에 별자국이 솜솜난 말수같이 눈도 껌뻑거리는 하루에 배한 피를 짠다는 벌 하나 건너집엔 복숭아 나무가 많은 실리고무, 고무딸 이녀, 작은 이녀, 16에 40이 넘은 호라비에 후처가 된 포족족하니 성이 잘나는 살빛이 매감탕 같은 입술과 젖꼭지는 더 까만 예수쟁이 마을 가까이 사는 토산고무, 고미의 딸 승녀, 아들 승동이. 육십리라고 해서 파랗게 베이는 산을 넘어 있다는 해변에서 과부가 된 코끝이 빨간 언제나 흰옷이 정하든 말끝에 설게 눈물 짤 때가 많은 큰골 고무, 고무의 딸 홍녀, 아들 홍동이, 작은 홍동이. 배나무 접을 자라는 주정하면 토방돌을 뽑는 오리치를 잘 놓는 먼 섬에 반디젓 담그러 가기를 좋아하는 삼촌, 삼촌 엄매, 사촌 누이, 사촌 동생들이 그득이들 할머니 할아버지가 있는 안간에들 모여서 방 안에서는 새옷의 냄새가 나고 또 인절미, 송구떡, 콩가루, 찻떡의 냄새도 나고 깃대의 두부와 콩나물과 볶은 잔디와 고사리와 도야지 비계는 모두 선득선득하니 찬 것들이다. 저녁 술을 놓은 아이들은 외양간 썩 밤마당에 달린 배나무 동산에서 쥐잡이를 하고 숨은막질을 하고 꼬리잡기를 하고 가마타고 시집가는 노름, 말타고 장가가는 노름을 하고 이렇게 밤이 어둡도록 북적하니 논다.
밤이 깊어가는 집안은 엄매는 엄매들끼리 야릇간에서들 웃고 이야기하고, 아이들은 아이들끼리 웃간 한 방을 잡고 좋아지라고 쌈방이 굴리고 밝게 놀림하고 호박대기하고 제비손이 구손이 하고, 이렇게 화디의 사기방등의 심지를 몇 번이나 돋구고 홍게닭이 몇 번이나 울어서 졸음이 오면 아랫목 싸움 자리 싸움을 하며 히득거리다 잠이 든다. 그래서는 문창에 통납새의 그림자가 치는 아침, 신의 동서들이 욱적하니 흥성거리는 부엌으론 샘문틈으로 장지문틈으로 무이징갯국을 끓이는 맛있는 냄새가 올라오도록 잔다. 조강에도, 35년 11월 조강에도 실렸던 시. 산골. 고방. 고방. 낡은 질동이에는 갈줄 모르는 늙은 집난이 같이 송구떡이 오래도록 남아 있었다. 오지 항아리에는 삼촌이 밥보다 좋아하는 찹쌀탁주가 있어서 삼촌의 입내를 내어가며 나와 사촌은 시큼털털한 술을 잘도 채워 먹었다. 제삿날이면 귀머거리 할아버지가 해서 왕밤을 밟고 쌀이꼬치에 두부 산적을 꿰었다. 손자 아이들이 파리떼 같이 모이면 고매발 같은 손을 언제나 내어둘렀다. 구석에 나무 말 구지에 할아버지가 삶는 소신 같은 집신이 둑둑히 걸려도 있었다. 옛말이 사는 컴컴한 고방의 쌀독뒤에서 나는 저녁 띠떼에 부르는 소리를 듣고도 모르는 척 하였다. 모닥불. 새끼 요리도 헌신짝도 소똥도 가신창도 개니빤이도 너울쪽도 직검불도 가랑잎도 머리카락도 헝겊조각도 막대꼬치도 기와장도 달개깃도 개털억도 타는 모닥불. 재해당도 초시도 문장 늙은이도 더부살이 아이도 새 사위도 갓사둔도 나그네도 주인도 할아버지도 손자도 붓장사도 땜쟁이도 큰 개도 강아지도 모두 모닥불을 쪼인다. 모닥불은 어려서 우리 할아버지가 어미아비 없는 서러운 아이로 불쌍하니도 몽둥바리가 된 슬픈 역사가 있다. 고야, 옛밤. 아베는 타관 가서 오지 않았고, 산비탈 외딸은 집에 엄매와 나와 단둘이서 누가 죽이는 듯이 무서운 밤, 집 뒤로는 어느 산골짜기에서 소를 잡아먹는 노나리꾼들이 도적놈들 같이 쿵쿵거리며 다닌다. 날개 멍석을 저간다는 닭 보는 할미는 할미를 차 굴린다는 땅 아래 고래 같은 기와집에는 언제나 니차떡의 청밀에 은근보화가 그득하다는 외발 가진 조마구, 뒷산 어둠에도 조마구네 나라가 있어서 오줌 누러 깨는 제밤 머리맡에 몸살에 데인 유리창으로 조마구 군병의 새까만 대가리, 새까만 눈알이 들여다보는 때 나는 이불 속에 자지러붙어 숨도 쉬지 못한다. 또 이러한 방칸튼 때 희직갈 처녀 막내 고모가 고개 넘어 큰 집으로 치장감을 가지고 와서 엄매와 둘이 소기름에 쌍심지에 불을 밝히고 밤이 들도록 바느질을 하는 밤 같은 때 나는 아랫목에 삿기를 들고 쇠든 밤을 내어 다람쥐처럼 밝아먹고 은행 여름을 인두불에 구워도 먹고
그러다가는 이불 위에서 광대너미를 뉘이고 뒤이고 또 누워 굴면서 엄마에게 운목에 두른 병풍의 새빨간 천도의 이야기를 듣기도 하고, 고모더러는 밝은 날 멀리는 못 난다는 매출하기를 잡아달라고 조르기도 하고, 내일같이 명절날인 밤은 부엌에 째듯하니 불이 밝고 소뚜껑이 노르며 구수한 냄새 곰국이 무릎 꿇고, 방 안에서는 일갓집 할머니가 와서 마을에 소문을 피며 조개송편에 달송편에 쨘득이송편에 떡을 빚는 곁에서 나는 밤소, 팥소, 설탕 든 콩가루소를 먹으며 설탕 든 콩가루소가 가장 맛있다고 생각한다. 나는 얼마나 반죽을 주무르며 흰가루손이 되어 떡을 빚고 싶은지 모른다. 섣달에 내빌날이 들어서 내빌날 밤에 눈이 오면 이 밤엔 새하얀 할미 귀신의 눈 귀신도 내빌 눈을 받노라 못 난다는 말을 든든히 여기며, 엄마와 나는 아궁이의 떡돌 위에 곱새담 위에 함지에 버치며 대냥푼을 놓고 치성이나 뜨듯이 정한 마음으로 내빌 눈 양눈을 받는다. 이 눈색이 물을 내빌물이라고 제주병에 진상아리 항아리에 채워두고는 해를 무겨가며 곱불이 와도 배앓이를 해도 갚이기를 알아도 먹을 물이다. 오리 망아지 토끼. 오리, 망아지, 토끼. 오리치를 놓으러 아베는 논으로 내려간 지 오래다. 오리는 동비탈에 그림자를 떨어뜨리며 날아가고, 나는 동말랭이에서 강아지처럼 아베를 부르며 울다가 시약이 나서는 등 뒤 개울물에 아베의 신짝과 버섯목과 데니모리를 모두 던져버린다. 장날 아침에 아베 행길로 엄지 따라 지나가는 망아지를 내라고 나는 조르면 아베는 행길을 향해서 크다란 소리로 매지야 오너라, 매지야 오너라. 새하러 가는 아베의 지게에 지워 나는 산으로 가며 토끼를 잡으리라고 생각한다. 막구멍만 토끼 꿀을 아베와 내가 막아서면 언제나 토끼 새끼는 내 다리 아래로 달아났다. 나는 서글퍼서 불상을 한다. 여기까지가 얼룩소 영각. 다음에 돌절구의 물. 돌절구의 물에서 나오는 시들. 그러면 끊어줄 텐데. 돌절구의 물. 초동일. 초동일. 흙담벽에 볕이 따사하니 아이들은 물코를 흘리며 무감자를 먹었다. 돌절구의 천상수가 차게 복숭아 나무에 시라리 타래가 말라갔다. 초동일. 17. 하답. 하답. 짝새가 밭부리에서 나른 논두렁에서 아이들은 개구리의 뒷다리를 구워 먹었다. 개구멍을 쑤시다 물큰하고 배암을 잡은 늪의 피 같은 물 있기에 햇볕이 따고 왔다. 돌다리에 앉아 날버들치를 먹고 몸을 말리는 아이들은 물총새가 되었다. 주막. 19.
주막. 호박잎에 싸우는 붕어곰은 언제나 맛있었다. 부엌에는 빨갛게 질들은 팔모알상이 그 상위엔 새파란 쌀이를 그린 눈알만한 잔이 보였다. 아들아이는 범이라고 장고기를 잘 잡는 앞니가 뻗어진 나와 동갑이었다. 울파주 밖에는 장꾼들을 따라 나와 엄지에 젖을 바는 망아지도 있었다. 35년 조강에도 실렸던 글. 적경. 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 산살구를 잘도 먹더니 눈 오는 아침 나어린 아내는 첫 아들을 낳았다. 인가 멀은 산중에 까치는 배나무에서 짖는다. 컴컴한 부엌에서는 늙은 호라비의 시아버지가 미역국을 끓인다. 그 마을의 외딸은 집에서도 산국을 끓인다. 미명계. 이명계. 잦은 닭이 울어서 술국을 끓이는 듯한 추탕집의 부엌은 뜨수할 것 같이 불이 뿌연히 밝다. 초롱이 희근하니 물지개꾼이 우물러가며 별 사이에 바라보는 금음딸은 눈물이 어리었다. 행길에는 선장되어가는 장군들의 종이 등에 낙이 눈이 빛났다. 어디서 서러울게 목탁을 두드리는 집이 있다. 성외. 성외. 어두워오는 성문 밖의 거리, 도야지를 몰고 가는 사람이 있다. 옆방 앞에 엿괴가 없다. 양철통을 쩔렁거리며 달구지는 거리 끝에서 강원도로 간다는 길로 든다. 술집 문창에 그느슥한 그림자는 머리를 얹혔다. 추일 산조. 추일 가을 산의 아침. 추일 산조. 아침 볕에 섭구슬이 한가로이 익는 골짜기에서 꿩은 울어 산울림과 장난을 한다. 산마루를 탄 사람들은 새꾼들인가 파란 하늘에 떨어질 것 같이 웃음소리가 덜어 산 밑까지 들린다. 순례중이 산을 올라간다. 어젯밤은 이 산절에 재가 들었다. 무리돌이 굴러 나리는 건 중에 발꿈치에서인가? 광원. 광원. 흙꽃 이는 이른 봄에 무연한 벌을 경편 철도가 노새의 맘을 먹고 지나간다. 멀리 바다가 보이는 가 정거장도 없는 벌판에서 차는 머물고 젊은 새악시 둘이 날인다. 사슴시의 두 번째
돌절구의 물에 나오는 시들이었습니다. 그래서 첫 번째 얼룩소 영각, 두 번째 돌절구의 물, 여기까지.